I saw in the newspaper and the statement of Narendra Modi. Narendra Modi, though they are the B team, he was telling Telangana TRS government is the most corrupt government of this country. This is what Narendra Modi was telling to the people of Telangana. Narendra Modi gari statement manam chustunnam mana rashtram lopala ekkada kuda amalu cheyani padakalu adoka B team laga ippudu unnatundi BRS party edaithe undo Narendra Modi BJP prabhutvaniki oka B team laga panjayadam anadi manam gamanistunnam. In the last 5 years, I was also power minister in Siddaramaiah government. We had only 10,000 megawatt of power. Now we had 23,000 megawatt of power. But last 4 years, BJP, their partner, could not produce power. But still we are giving 5 hour power to the every farmer in the drought situation. But we are committed for 7 hours power to the state. But Telangana Congress Party will deliver whatever we have promised to the people of Karnataka with Telangana. Yoka Gatamlo Padivela Megawatla Vidyut Utpataite Gatamlo Vidyut Chakti Shaka Mantri Governor 20 Tano Irve Mudvela Megawatla Vidyut Chakti Siddaramaiah Prabhutvamlo Pencharam Jargande. అక్కడ కర్ణాటక రాష్ట్రంలో రైతులందరూ కూడా విద్యుత్ మొత్తం కూడా మేము హామీనిచ్చిన విధంగా నెరవేర్చడం జరుగుతుంది. ఐఎమ్ ఆస్కింగ్ మిస్టర్ కేసీఆర్ అండ్ కేటీఆర్, ఐ విల్ మేక్ ఎ బస్. యూ సే యూ ఆల్ కమ్ విత్ యువర్ టీమ్ ఆఫ్ మినిస్టర్స్ జస్ట్ 10 కిలోమీటర్స్. వాట్ ఎవర్ వీ హావ్ ప్రామిస్డ్ వీ హావ్ డెలివర్డ్. యు ఆర్ టెలింగ్ దట్ వీ ఆర్ నాట్ గోయింగ్ టు డెలివర్. కర్ణాటక ఈజ్ ఎ స్టేట్. Whatever we promise, we deliver. All the relatives of Telangana are there in Karnataka. You ask them, whenever you give a time, I am ready to come with you, take you in a bus and show what we have done to the people of Karnataka. Mukhyamantri KCR ku nenu saval visurtunanu. Ikka Telangana unnatundi Tandoru, Kodangalu, Pargi, Vikarabad prantalu kaakunda Telangana lo unna vala bandhulu Karnataka lo chaala mandi unnaru. నువ్వు ఎప్పుడొస్తా అంటే అప్పుడు నేను బస్సు పెడతా. ఆ బస్సులో కర్ణాటక వెళ్దాం, అక్కడ ప్రయాణం చేద్దాం. అక్కడ చూడు మేము విద్యుత్ ఎట్లా ఇస్తున్నాం, మేము ఇచ్చినటువంటి 5 హామీలు ఏ విధంగా అమలు చేస్తున్నామో నువ్వు ఎప్పుడైనా రా, నీకు చూపిస్తా అని చెప్పి నేను సవాల్ విసురుతున్నా అని చెప్పి తెలియజేస్తున్నాను. సోనియా గాంధీ అండ్ రేవంత్ రెడ్డి హాజ్ అనౌన్స్ మల్లికార్జున్ ఖర్గేజీ ఈజ్ అవర్ ఏసీసీ ప్రెసిడెంట్, ఈజ్ ఫ్రమ్ ది బార్డర్ ఆఫ్ దిస్ ఏరియా. He has announced that Mahalakshmi 2,500 rupees, 2,500 rupees every month, gas cylinder 500 rupees, free travel in buses, that will be honored. Mallikarjun Kharge garu mana Hyderabad lo chadukoni ee prantham nunchi Gulbarga ki veltaru, mana prantaniki chira parichayulu. Alanti vyakti Hyderabad ki vachi Sonia Gandhi gar samakshamlo announcement chesinadu. Mana Mahalakshmi padakam lopala ఈ యొక్క 2,500 పెన్షన్తో పాటు మహిళలందరూ కూడా ఉచిత ప్రయాణం చేస్తామని చెప్పి కూడా చెప్పడం జరిగింది. 500 రూపాయలకే గ్యాస్ సిలిండర్ కూడా ఇస్తామని చెప్పి మహిళలకు అందరు కూడా హామీ ఇవ్వడం జరిగింది. గృహజ్యోతి స్కీమ్ ఆల్సో వి హావ్ అనౌన్స్ ఫ్రమ్ ది నెక్స్ట్ మంత్. ఆఫ్టర్ నెక్స్ట్ మంత్, ఆఫ్టర్ కాంగ్రెస్ పార్టీ కమింగ్ టు పవర్, ఆల్ ఆఫ్ యూ విత్ 200 యూనిట్, యు ఆల్ విల్ గెట్ 0 పవర్. Zero bill will be given to you. December 9th tarikh roju Revanth Reddy garu Lal Bahadur Stadium lo 10:30 ku mukhyamantri ga santakam cheyagane Rashtralangana rashtramlo unnatundi peda prajanikaniki nivasalaku intiki uchita current lu 200 unitla varaku rashtravyaptanga istam ani cheppi prakatana chestunnam. Ninnagaaka munna mana pakkana Karnataka lo meer roju boyestaru kabatti meeku telusu. నేను మీకు చెప్పే అవసరం లేదు, అక్కడ మాట్లాడుతూ ఉన్నారు. మేము 24 గంటల కరెంట్ ఇస్తామని ఓట్లు దొబ్బినారు, కానీ ఇవాళ ఏం జరుగుతుంది కర్ణాటకలో? 5 గంటల కరెంట్ వస్తూ ఉంది. ఆ 5 గంటలు కూడా 2 సార్లు వస్తూ ఉంది. దాంతో రైతులంతా రోడ్డు మీద పడి మేము చచ్చిపోతాం బతుకుతామని, మేము పురుగు మందు తాగుతామని ఆందోళన చేస్తూ ఉన్నారు. నిన్న కర్ణాటక ఉప ముఖ్యమంత్రి శివకుమార్ అంటే ఆయన వచ్చిండు,
ఆయన ఒక మాట మాట్లాడతాడు, మీరు తెలంగాణ వాళ్ళు చూడదాల్చుకుంటే మేము బస్సులు పెడతాం మీరు రాండి అన్నాడు. ఏం చూడాలరా భయ అంటే, మేము 5 గంటల కరెంట్ ఇస్తున్నాం అంత గొప్పోళ్ళము, అది మీరు వచ్చి చూడునంటారు. ఏమన్నా తెలివి తక్కువ విధవానికి బుద్ధి ఉందా? అసలు ఇది 24 గంటల కరెంట్ ఇచ్చే రాష్ట్రం ఇది. మేము 24 గంటల కరెంట్ ఆనందంగా ఉన్నోళ్ళము. నీ దిక్కుమాలిన 5 గంటలు చూసినందుకు మేమెందుకు రావాలి కర్ణాటకకు? నువ్వే వచ్చి ఒప్పుకున్నావు మీది ఎంత నిర్వాహకం ఉన్నదో అని మేము మాట్లాడినాం. మీరు గమనించాలి ఈ తేడాను. కర్ణాటక ఎప్పటి నుంచి రాష్ట్రంగా ఉంది? ఇంత పెద్ద రాష్ట్రం మనం నిన్నగాక మొన్న రాష్ట్రం అయినాం. ఇవాళ ప్రధానమంత్రి నరేంద్ర మోడీ గుజరాత్లో కూడా 24 గంటల కరెంటు లేదు, రైతులకు కరెంటు ఇయ్యరు. ఇంకో మాట మీకు నేను చెప్పాలి, కాంగ్రెస్ పార్టీ మాట్లాడుతున్నారు, ఇద్దరు మాట్లాడినరు, ఒక ఆయన మాజీ పీసీసీ ప్రెసిడెంటు, ఒక ఆయన ఇప్పుడున్న పీసీసీ ప్రెసిడెంట్. 3 విషయాలు చెప్తున్నారు. ఏంటిది? ప్రజలు కట్టే ట్యాక్స్ డబ్బులు, అమూల్యమైన డబ్బు, దాన్ని కేసీఆర్ రైతు బంధు రూపంలో దుబారా చేస్తాడని ఒకడు మాట్లాడతాడు. రైతు బంధు దుబారానా? రైతు బంధు ఉన్నానా? ఉన్నానా? దుబారానా? అది వినబడతలేదు. రైతు బంధు ఉన్నానా? మరి రైతు బంధు వేస్ట్ అన్న ఏం చేయాలి? రైతు బంధు ఉండాలంటే వాళ్ళు చేతులు లేవటాలి, స్టేజ్ మీద ఉన్న కూడా లేవటాలి. ఉన్నానా రైతు బంధు? వాళ్ళు మాట్లాడుతున్నారు నేను వేస్ట్ చేస్తున్నానట, అది మనికి రాదట. అంతకుముందు రైతులు ఆత్మహత్యలు చేసుకుంటే పట్టించుకోలే. అంజమాన్ బ్యాంకులలో మనం అప్పులుంటే దబ్బను ఒక ఏడాది కట్టకపోతే వచ్చి తలుపులు ఉడవికపోయినా తప్ప రైతులకు ఒక రూపాయి కూడా ఇవ్వడం ఇయ్యలే, ఏ పార్టీ ప్రభుత్వం కూడా ఇయ్యలే. రైతు బంధు అనే పదాన్ని పుట్టించిందే బీఆర్ఎస్ ప్రభుత్వం. అంతకుముందు రైతు లేదు, బంధు లేదు. ఆ రైతు బంధు ద్వారా ఇలా చిన్న పెద్ద రైతులందరూ కూడా అప్పులు కట్టుకుంటూ ఉన్నారు, ముఖాలు తెల్లబడతా ఉన్నాయి, కొంచెం రుణభారం నుంచి బయటపడతా ఉన్నారు, వ్యవసాయం మంచిగా చేసుకుంటూ ఉన్నారు. అదేవిధంగా రైతు బీమా చేసినాం, ఎవరైనా అదృష్టం వంకరుండి సరిపోతే వారం తిరగకముందే వాళ్ళ ఇంటికి 5 లక్షల రూపాయలు వచ్చి పడతా ఉన్నాయి. మీ దగ్గర కూడా చాలామందికి వచ్చినాయి, రాష్ట్రంలో 100,000 కుటుంబాలకు వచ్చినాయి. వాళ్ళందరూ చేతులెత్తి దండం పెడతా ఉన్నారు. కేసీఆర్ రైతు బీమా పెట్టకపోతే మా చిన్నపిల్లల పెళ్లిలు కాపో, మేము చదివేయలేకపోదాము, బజార్ పాలైపోతున్న మా కుటుంబం అని 2 చేతులెత్తి దండం పెడతా ఉన్నారు. అదేవిధంగా రుణమాఫీ చేసుకున్నాం, 2 దఫాలుగా చేసుకున్నాం, 37,000 కోట్ల రూపాయలు 2 దఫాలు కలిపి చేసుకున్నాం. ఎక్కడ ఏ రాష్ట్రంలో కూడా చేయలే. కాంగ్రెస్ ఉచిత హామీలు ఇస్తే తప్ప దాన్ని సరిగ్గా చేసేటువంటి విధానం లేదు. అక్కడ రుణమాఫీ చేస్తామని చెప్పినారు ఛత్తీస్గఢ్లో, మన పక్క రాష్ట్రంలో ఎగబెట్టినారు తప్ప చేయలే. ఇండియాలో విజయవంతంగా సక్సెస్ఫుల్గా చేస్తూ ఉన్నాం. చివరి వాళ్ళకు కొద్ది మందికి వాళ్ళకి రావాల్సి ఉంటే, ఇప్పుడు ఎలక్షన్ వచ్చి ఆగిపోయింది, అది కూడా కాంగ్రెస్ వాళ్ళు షికాయత్ చేసినారు రైతు బంధు రుణమాఫీ పైసలు ఇప్పుడే ఇయ్యొద్దని. ఎన్నికల తెల్లారి మళ్ళీ వచ్చేస్తుంది, ఎవరు రందుబడే అవసరం లేదు. వచ్చిన వాళ్ళందరికీ వచ్చింది, కొద్దిమందికి రాకుండా ఉంటే వాళ్ళకు కూడా వచ్చేస్తుందని మీకు తెలియజేస్తా ఉన్నా. ఆ రకంగా ఇచ్చిన హామీలు నెరవేర్చినాం, మంచినీళ్ళు తెచ్చుకుంటామన్నాం తెచ్చినాం, కరెంటు బాగు చేస్తామన్నాం బాగు చేసుకున్నాం, 24 గంటలు ఇస్తామన్నాం ఇచ్చుకున్నాం, మోటార్లు కాల్తలేవు, ట్రాన్స్ఫార్మర్లు కాల్తలేవు, ఎన్ని కావన్నా అన్ని సబ్స్టేషన్లు కట్టుకున్నాం, ఓల్టేజ్ ప్రాబ్లం తీర్చుకున్నాం, అవన్నీ కూడా మీ ఎమ్మెల్యే గారు మీకు చేయించినారు. హిందూ ముస్లిం క్రిస్టియన్ సిక్ జోబీ తెలంగాణ మీరు అయితే హమారే భాయి హమారే బంధువే, హర్ కిసి కా తరక్కీ తెలంగాణ కా తరక్కీయే, మేము ఆపకు వాయిదా దేతా హూ, బిల్కుల్ ఏ అమన్ పసంద్ రియాసత్ హర్ కిసి కో సాత్ లేకే చలేగా ఔర్ సెక్యులర్ హిసాబ్ సే చలేగా సర్ కట్ జాయ లేకిన హమారే ఉసూలం పే నహీ హటెంగే ఏ మే ఆపకు వాయిదా కర్తా హూ. సోదరులారా, ముస్లిం సోదరులకు నేను చెప్పింది ఏంటంటే, ముస్లిం హిందూ భాయి అన్నట్టుగా మనం కలిసి ఉంటాం, ప్రేమతో ఉంటాం, అందరం అభివృద్ధి ఎందున్నాడే అద్భుతం కాబట్టి తెలంగాణ అటువంటి రాష్ట్రం కావాలని మనం కోరుకుంటున్నాం కాబట్టి అదే పద్ధతిలో ముందుకు పోదాం, మరింత అభివృద్ధి తెచ్చుకుందాం, ఇంకింత అభివృద్ధి చేసుకుందాం, జుక్కల్పులో మిగిలిపోయిన పనులన్నీ చేసుకుందాం. మంచి వినయమూర్తి, మంచి సౌమ్యుడు, ప్రజా స్నేహితుడు అయినటువంటి హనుమంత్ సిండే గారిని వారి కారు గుర్తుకు ఓటేసి మీరు గెలిపించాలని కోరుకుంటూ నేను మీ దగ్గర సెలవు తీసుకుంటా ఉన్నా. జై తెలంగాణ, జై తెలంగాణ, కారు గుర్తుకే, కారు గుర్తుకే. ధన్యవాదాలు.